찬바람이 솔솔 부는군. 빛이 나와라 얍 콧물 나와라 얍얍 아치! 나는야 아기 상어 의사. 아야야 아야야야 어디가 아픈가요? 머리 어깨 무릎 발까지 치료해줄게요. 나만 믿어. 오늘의 의사 나 아기 상어. 아야 아야 아픈 환자 치료할 준비해. 짜잔. 의사 선생님, 코도 막히고 계속 재채기 나요. 아치! 아야 아야 아파 재채기 나와요. 도와주세요. 그렇다면 숨을 크게 쉬어볼까요? 무시무시하고 강력한 세균 우리 맥취의 취세균. 내 이름은 에치에치세균. 내 공격을 피할 수 없지. 구털이 있다면 어디든 모두 간지럽혀버리지. 이쪽 저쪽 위쪽 아래쪽 여기저기 모두 다 간질간질. 무시무시하고 강력한 세균 우리 맥취의 취세균. 멈춰! 내 이름은 아기 상어 의사. 나는 누구보다 영리하지. 똑똑한 머리로 너희를 없앨 수 있어. 여기 저기 공격 발사. 너희들을 모두 없애주마. 영리하고 똑똑한 바닷속 의사. 나는 아기 상어 의사. 콧속 특수기 숨은 세균을 찾아서 환자들을 치료하지. 항균 스프레이 흔들흔들 준비. 여기 저기 발사. 또다시 모두 깨끗이 없애주마. 우리가 졌다. 내 이름은 아기 상어 의사. 나는 누구보다 영리하지. 적다고 무시하지 마. 마법 의사 가방도 있다고. 이리 저리 무엇이든 치료할 수 없는 건 없어. 찬바람이 솔솔 불며 콜록 코콜록. 목도리를 둘둘 매여 포근 포포근. 젖은 옷을 안 말리면 으슬 으슬. 깨끗하게 갈아입자 뽀송 뽀뽀송. 콧물 주로 기침 맥주 콜록 코콜록. 병원으로 달려와요 슝슝 슝슝슝. 마스크로 입을 막고 기침 예방해. 마스크로 입을 막고 기침 예방해. 아야! 감염 세균들 모두 상처 속으로 침투. 나는야 아기 상어 의사. 아야야 아야야야 어디가 아파요? 머리 어깨 무릎 발까지 치료해줄게요. 나만 믿어. 오늘의 의사 나 아기 상어. 아야 아야 아픈 환자 치료할 준비해. 넘어져서 피가 났어요. 너무 아픈데 저 어떡해요? 아야 아야 아파 피가 났어요. 도와주세요. 그렇다면 상처를 한번 볼까요? 어디? 여기. 세균들 차려. 세균 댄스 시작. 세균과 함께 신나는 세균 댄스. 음악에 맞춰 신나게 춤춰요. 일죽일죽 질러 마구마구 질러. 세균들 힘차게 고고고 공격. 아기 상어와 신나는 치료 댄스. 음악에 맞춰 상처를
상처를 치료해. 소독약 준비. 소독약 발사. 치료 완료. 그렇다면 세균과 함께 신나는 세균 댄스. 음악에 맞춰 신나게 춤춰요. 일죽일죽 찔러 마구마구 찔러. 세균들 힘차게 고고고 공격. 아기 상어와 신나는 치료 댄스. 음악에 맞춰 상처를 치료해. 연고 준비. 연고 발사. 연고 빠르고 치료 완료. 아기 상어와 신나는 치료 댄스. 음악에 맞춰 상처를 치료해. 세균들 차렷! 세균 댄스 시작! 세균과 함께 신나는 세균 댄스. 음악에 맞춰 신나게 춤춰요. 삐죽삐죽 찔러 마구마구 찔러. 세균들 힘차게 고고고 공격. 이대로는 안돼. 아기 상어와 신나는 치료 댄스. 음악에 맞춰 상처를 치료해. 한창고 준비. 반창고 발사. 치료 완료. 아기 상어 의사 파워. 아야 아야 상처 나면 흐르는 모래시계. 아프다고 소독약을 피하지만 no. 연고 바르고 호호호 불면 상처 싹 아픔 싹 사라져버려. 아야 아야 상처 위에 반창고도 붙여줘. 상처 부위 안전하게 보호해야 해. 세균들 저리가 세균들 저리가. 다신 오지마 저리가 세균. 아이 귀찮아. 난 안 씻을래. 이야, 여기가 바로 우리의 천국이야! 나는야 아기 상어 의사. 아야야 아야야야 어디가 아파요. 머리 어깨 무릎 뼈까지 치료해줄게요. 나만 믿어. 오늘의 의사 나 아기 상어. 아야 아야 아픈 환자 치료할 준비해. 짜잔. 하하, 제 몸에서 이상한 냄새가 나요. 친구들이 다 도망가요. 킁킁킁킁 이상한 냄새가 나요. 도와주세요. 그렇다면 몸을 한번 살펴볼까요? 여긴 겨드랑이, 여긴 발. 발 냄새? 이건 뿌린내 냄새 세균짓이 분명해. 꿀인내. 꾸리꾸리 세균. 꾸리꾸리 냄새. 꼬리꼬리 냄새 나는 여긴 발! 검은 때랑 먼지들은 내 침대! 대구르르 대구르르 톡톡톡. 찐득찐득 꾸리꾸리 쫀갈. 꾸리꾸리 세균. 꾸리꾸리 냄새. 꾸리꾸리 세균. 꾸리꾸리 냄새 세균. 냄새 세균 딱 기다려. 보글보글 향기 좋은 비누 거품. 검은 때랑 먼지들의 녹이지. 동글동글 콕콕콕. 미끌미끌 보들보들. 냄새 세균 이젠 끝났어. 보글보글 비누. 보글보글 거품. 보글보글 비누. 보글보글 비누 향기. 보글보글 냄새 세균 꼼짝마. 꾸리꾸리 냄새 날 때 화장실로 달려가. 비누 들고 문질문질 위아래로 쓱쓱. 잠이 와도 귀찮아도 씻는 것은 잊지마. 비누 들고 문질문질 여기저기 쓱쓱. 냄새 세균 꼼짝마. 보글보글 목욕해. 문질문질 한 번에 세균들 기절. 냄새 세균 꼼짝마. 보글보글 목욕해. 문질문질 한 번에 세균들 안녕.
난 모르겠다. 너무 배고파. 일단 먹어야겠어. 이제 진짜 내 힘을 보여주지. 식중독 공격이다. 나는야 아기 상어 의사. 아야야 아야야야 어디가 아파요. 머리 어깨 무릎발까지 치료해줄게요. 나만 믿어. 오늘의 의사 나 아기 상어. 아야 아야 아픈 환자 치료할 준비해. 짜잔. 아야야, 의사 선생님, 배에서 꾸룩꾸룩 소리가 나요. 아야 아파, 배가 아파요. 도와주세요. 그렇다면 배를 한번 살펴볼까요? 어디? 여기. 여기? 그래, 변신 시작. 펑펑펑 퍼뜨려 세균을 퍼뜨려 팡팡팡 막아라 세균을